హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీవాణి స్వీట్ హోమ్. చలికాలంలో సహజంగా జలుబు దగ్గు వస్తుంటాయి కదండి. వాటన్నిటి కోసం ఒక మంచి చిట్కా చెప్తున్నానండి. ఇది మనం చేసుకొని తాగామనుకోండి, జలుబు దగ్గు తొందరగా తగ్గిపోతాయి. ఇది తయారు చేసుకోవడం కోసం ఒక గుప్పెడు తులసాకులు తీసుకున్నాను, ఒక చిన్న అల్లం ముక్క, కొన్ని మిరియాలు, కొద్దిగా దాల్చిన చెక్క, కొద్దిగా ఓమా, ఇవన్నీ తీసుకున్నానండి. ఇప్పుడు ఒక ప్యాన్ తీసుకొని 1 గ్లాస్ ఆఫ్ వాటర్ వేసుకొని బాయిల్ చేస్తుండాలి. అందులోనే నీట్గా కడిగి పెట్టుకున్న తులసాకు, అల్లం కూడా తీసుకున్నాం కదండి, అది కూడా తురుముకోవాలి. మనం అలానే వేసి కంటే తురిమి వేస్తే అల్లంలో ఉన్న గుణాలు మొత్తం వాటర్కి వచ్చేస్తాయి. ఇప్పుడు వీటన్నిటిని ఒక్కొక్కటిగా మనం వాటర్లో వేసి బాయిల్ చేసుకోవాలి. తులసాకు, అల్లం, దాల్చిన చెక్క, ఓమా, మిరియాలు, మీ దగ్గర ఏ ఒక్కటి లేకపోయినా స్కిప్ చేసేయొచ్చండి. మిగతా వాటితో కూడా చేసుకోవచ్చు. మనకు బాగా పనిచేస్తుంది జలుబుకు కానీ దగ్గుకు కానీ. మనకు కలర్ కూడా చేంజ్ అయిపోతుందండి. మనకు ఇప్పుడు వీటన్నిటిలో ఉన్న గుణాలు మొత్తం వాటర్లోకి వచ్చేస్తాయి. ఇలా బాగా మరిగించుకోవాలి. మనకు కలర్ చేంజ్ అయితే మనకు మరిగిపోయినట్టేనండి. బాగా మనం ఫ్లేమ్ ఆఫ్ చేసుకొని, బాగా వేడిగా ఉన్నప్పుడు మనం నిమ్మరసం, తేనె యాడ్ చేయొద్దు. కొద్దిగా వేడి తగ్గిన తర్వాత నేను స్ట్రెయిన్ చేసుకున్నాను చూడండి. 1 స్పూన్ నిమ్మరసం, 1 స్పూన్ తేనె వేసి కలుపుకొని తాగాలండి. మనం మార్నింగ్, ఈవినింగ్ ఏ టైంలోనైనా తాగొచ్చు. జలుబుకు, దగ్గుకి అన్నిటికీ బాగా పనిచేస్తుంది. ట్రై చేసి చూడండి. ఈ చిట్కా నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.